주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니 그 두려움 대신에 주님의 평과 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼히 하기를 원합니다. 주님의 계획에 따른 내 삶을 방해하는 해방하는 모든 것들을 벗어나게 해주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 주 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안, 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들 때 다시 죽기로 향하오니 저를 붙들어주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다.
지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기를 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계심으로 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니 그 두려움 대신에 주님의 평과 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 해 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기를 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하기를 원합니다. 주님의 계획에 따른 내 삶을 방해하는, 회방하는 모든 것들을 벗어나게 해주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 주, 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도
실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들 때 다시 주께로 향하오니 저를 붙들어주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기를 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계신 분, 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니 그 두려움 대신에 주님의 평과 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기를 원합니다.
제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하길 원합니다. 주님의 계획에 따른 내 삶을 방해하는, 회방하는 모든 것들을 벗어나게 해 주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안, 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들 때 다시 주께로 향하오니 저를 붙들어주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기를 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계십니다. 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니
그 두려움 대신에 주님의 평과 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기를 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하기를 원합니다. 주님의 계획에 따른 내 삶을 방해하는, 회방하는 모든 것들을 벗어나게 해주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안, 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들 때 다시 죽기로 향하오니 저를 붙들어주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다.
어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움을 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기로 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계심으로 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니 그 두려움 대신에 주님의 평과 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하기를 원합니다. 주님의 계획에 따른 내 삶을 방해하는, 회방하는 모든 것들을 벗어나게 해주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묻지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안, 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다.
제가 간혹 이를 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들 때 다시 주께로 향하오니 저를 붙들어주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기를 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계심으로 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 구하오니 그 두려움 대신에 주님의 평강, 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기를 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다.
주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하기를 원합니다. 주님의 계획에 따른 내 삶을 방해하는 해방하는 모든 것들을 벗어나게 해주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안, 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들 때 다시 주께로 향하오니 저를 붙들어주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기를 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계심으로 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니 그 두려움 대신에 주님의 평강, 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서
저를 위해 싸워 주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜 주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기를 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하기를 원합니다. 주님의 계획에 따른 내 삶을 방해하는, 회방하는 모든 것들을 벗어나게 해 주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안, 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들때 다시 죽기로 향하오니 저를 붙들어 주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서
말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기로 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계심으로 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니 그 두려움 대신에 주님의 평과 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하기를 원합니다. 주님의 계획에 따른 내 삶을 방해하는 회방하는 모든 것들을 벗어나게 해주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다.
실패한 듯한 느낌이 들 때 다시 죽기로 향하오니 저를 붙들어 주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기를 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계심으로 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다. 주님, 제가 장래에 일어나지 않은 일을 두려워합니다. 모든 두려움을 주님께 맡깁니다. 제거해 주실 것을 믿고 감사합니다. 제게 가장 큰 두려움을 주께 고하오니 그 두려움 대신에 주님의 평강, 예수님의 평안을 지금 허락하여 주십시오. 모두가 내 편이 아닐 때 주님께서는 제 편이 되어주셔서 저를 위해 싸워주심을 기억하게 하여 주시옵소서. 주님께서 저를 위하신다면 그 누구도 저를 대적하지 못할 것입니다. 주님, 과거에 어떤 일이 있었든지 현재 상황이 어떠하든지 주님께서 저를 결코 떠나거나 버리지 않겠다고 약속하심을 감사합니다. 주께서 저를 사랑하심으로 그 두려움에서 살 필요가 없습니다. 제 삶에서 모든 두려움을 일으킬 만한 것을 이 시간 제거해 주십시오. 저를 안전하게 지켜주십시오. 장래에도 안전한 곳으로 인도하여 주십시오. 제 삶에 보여주신 예수님의 사랑 너무 감사합니다. 그 모든 사랑이 두려움을 제거해 주십니다. 저를 괴롭히는 것들을 모두 제거해 주시고 제게 평강을 주십시오. 모든 두려움을 내어쫓는 주님의 온전한 사랑이 이 시간 저를 감싸고 있습니다. 온전케 하니 감사합니다. 주님, 주님 없는 삶에 대해서만 제가 두려워하기 원합니다. 주님을 경외하기를 원합니다. 제가 주님을 제대로 경외하지 못한다면 그 방법을 보여주십시오. 제가 회개하고 제 생각과 행동을 고치겠습니다. 주님과 저를 완전히 하나 되게 하여 주시고 제 삶의 기초를 안전하게 튼튼해 하기를 원합니다. 주님의 계획에
딸은 내 삶을 방해하는 회방하는 모든 것들을 벗어나게 해주시고 자유롭게 하여 주시기를 원합니다. 주님, 다른 사람들의 생각을 두려워하지 않도록 도와주십시오. 주님께서 저를 구원하셨고 제 영 안에 거하시기 때문에 비판적인 사람들의 말이 저를 궁극적으로 상처를 주지 못합니다. 묶지 못합니다. 비판적인 말을 들을 때 그것을 마음에 담아두지 않기를 원합니다. 상처 주는 말이 들릴지라도 저의 구원은 영원하다는 사실을 제가 감사 올립니다. 아무것도 두려워하지 않을 것입니다. 주님, 무서운 일을 만나더라도 두려워하지 않고 굳건히 서도록 도와주옵소서. 저에게 권능과 예수님의 평안, 확신 가운데 보기를 원합니다. 주님께서 마련해 주신 땅을 차지하기를 원합니다. 대적에게 빼앗기지 않도록 지켜주십시오. 어떠한 일이 있어도 실망하지 않도록 제 삶을 주관하시는 분은 바로 예수 그리스도 저의 주인이십니다. 실패할까봐 두려울 때 저는 주님을 바라봅니다. 제가 간혹 일을 올바르게 해내지 못할지라도 주님께서 돌이킬 때마다 저에게 사랑과 자비를 베푸십니다. 실패한 듯한 느낌이 들 때 다시 죽기로 향하오니 저를 붙들어주시고 다시 한번 굳건히 일으키소서. 실패하지 않고 성공하도록 저를 도와주십시오. 모든 관계 속에서 예수님께 영광 돌리며 풍성한 결실을 맺기를 원합니다. 주님, 제게 두려워하는 마음을 주시지 않으시니 감사합니다. 주님은 능력과 사랑과 헌신하는 마음을 주셨습니다. 저는 두려움을 버리며 거기에 얽매이기를 거부합니다. 주님의 온전하신 사랑이 제 삶의 두려움을 이깁니다. 주님의 능력이 저를 위해 역사함으로 두려움을 거부합니다. 내 마음의 모든 두려움을 거부합니다. 주님께서는 분별력을 주셨습니다. 제가 두려워할 때마다 주님의 온전한 사랑을 기억합니다. 주변에 일어난 모든 일이 나에게 닥칠까봐 두려워합니다. 지진을 볼 때, 태풍을 볼 때, 토네이도를 볼 때, 하지만 저는 두렵지 않습니다. 주님께서 내 마음에 큰 믿음을 주셨습니다. 어려운 폭풍이 닥칠지라도 저는 두려움 속에서 떠는 대신 담대히 믿음으로 나아갈 것입니다. 두려움과 믿음이 서로 연관성이 있다는 사실을 주님께서 말씀해 주셨습니다. 제 마음의 두려움을 이기고 제 필요를 채우시는 주님, 능력의 주님, 그 큰 믿음을 상기합니다. 제 안에서 예수님의 사랑이 두려움을 이깁니다. 모든 두려움은 예수님 발 앞에 올려드리고 모든 것은 예수님의 손에 맡기기를 원합니다. 주님은 제 생명의 빛이십니다. 주님 때문에 이 모든 어두움의 두려움의 세력을 두려워할 필요가 없습니다. 저의 구원이시며 산성이신 나의 목적이신 예수 그리스도 내 마음에 계십니다. 주께서 내 생명의 힘이심을 기억합니다. 결코 두려움이 저를 압도하지 못할 것입니다. 예수님의 능력과 사랑이 빛이 내 안에 계심으로 어떤 해악이나 위험이나 재정의 어려움으로부터 안전하게 지켜주실 것을 지금 예수 그리스도의 이름으로 선포합니다. 그렇게 될 것을 믿습니다.